สวัสดีจ้า พ่อแม่พี่น้อง มื้อนี้อากาศดีดี ให้ไอ้สีดามาตัดหญ้า ตัดหญ้ามาเฮ็ดสวนพี่น้อง มาอยู่กระท่อมน้อยปลายนา อยู่ท่งไฮ่ท่งนาเด้อพี่น้อง ให้ไอ้สีดาเฮ็ดเวียก เดี๋ยวข้อยสิเข้าป่าหน่อไม้ สิไปหักหน่อไม้มาแกงจักหม้อพี่น้อง ปล่อยให้ลาวเฮ็ดเวียกเสียงดัง เดี๋ยวข้อยสิไปหาหน่อไม้มา ไปเบิ่งหน่อไม้นำกันพี่น้อง สิได้บ่ พี่น้องเอ้ย หน่อไม้หน่อนี่พี่น้อง ที่เอาไว้ให้มันเป็นลำพี่น้อง ให้มันแผ่ บ่เอามันดอก ไว้ให้มันใหญ่ หน่อสั้นมันก็สิเอาไว้ซะก่อน ยุงพี่น้อง ยุง ยุง นี่พี่น้อง แล้วสิบ่เอาพี่น้อง ไปให้มันเป็นลำ ไปให้มันแผ่ เป็นลำ มันก็สิปีหน้าหลายกว่า เอามีดมาตัดเอา นี่พี่น้อง มันเป็นลำ เป็นหน่อยาว สิบ่เอามันดอก เอาไปต้ม ต้มจักหน่อยพี่น้อง บ่เอาหน่อยาว บ่เอา หมู่บ่มานำมื้อนี้ เอาหน่อสั้นๆ พอดี พอดี ส่ำนี้พอดี ต้มพี่น้อง ต้มกับแจ่ว นี่พี่น้อง เอาพี่น้อง อันนี้ ตุ๊ปุ เอาไว้ให้มันยาวซะก่อนพี่น้อง เอาอันนี้ก็ไว้ให้มันยาว เอาอันนี้ทั้งไตออกพี่น้อง สิลงไปเอาจั่งใด พี่น้อง ทั้งไตของหน่อยาวสิบ่เอา สิเอาหน่อสั้น จั่งใดสิไปเอาได้ ไปทางใต้ คุณพี่น้องทางใต้ สิเอาจั่งใด เป็นหน่อหนึ่งพี่น้อง หาหน่อไม้ข้างสวนพี่น้องมาแกง แกงฮ้อนๆ หน่อไม้ใหม่ๆ สดๆ เดี๋ยวสิปอกแกงทุบเป๊ะๆ โลดพี่น้องเอ้ย ใส่ผักใส่เห็ด